오늘 기리보이라고 해요. 반갑습니다. 적당히. 왜냐? 땀이 나면 감기 걸려요, 여러분. 맞죠? 좋겠다, 정말 좋겠다. 왜냐면 예쁘, 너는 너무 예쁘. 야, 여러분들, 안녕. 안녕, 얘들아. 너도 왔네. 내 친구야. 저는 어렸을 때, 저는 초등학생 때부터 꿈이 있었어요. 배우가 되고자. 꿈을 하나 정해요. 아무거나 좋아요. 네. 그거를 가슴에 갖고 있으면 언젠간 됩니다, 여러분. 근데 공부 중에서 제일 중요한 게 뭔지 알아요, 여러분? 네. 아니, 과목. 무슨 과목이 제일 중요할까요, 여러분? 굉장히 현실적인 거예요. 여러분, 이거 장난으로 들으면 안 돼요. 알겠죠? 제가 경험을 해봤어요. 잉글리시. 영어가 제일 중요합니다, 여러분. 영어만 알면 어느 나라를 가도 다 어떻게든 할 수 있어요, 여러분. 두 번째 뭐냐? 똑같이 중요한 거예요. 역사예요, 여러분. 역사를 알면 미래를 알 수 있어요, 여러분. 네? 이건 돌고 도는 거예요, 여러분. 우리가 다음 레벨로 갈 때 필요한 거는 우리 한국 선배들이 그분들이 하신 거를 기반으로 가지고 미래를 개척해야 합니다, 여러분. 알겠죠? 역사 중요합니다, 여러분. 네. 우리나라에 대한 자부심을 갖고 살도록 합시다. 알겠죠? 다음 노래는 아파라는 노래. 내 친구들 봐. 내 친구들이야. 인물 좀 봐. 인사 오지기 봐. 나 버티기 전에 숨어있다가 나와 버려. 우리가 나오면 이슈가 붙어서 전부 다 비행기 태워질 거래. 제 얘기니까 We know in the club. 우주 위에 party. 느껴 왜게 energy. 안에 이미지 관리 이미지. 그냥 음악하지 나는 별에 너와 이 정수기에도 소리쳐 정수기여도 소리쳐 변성기여도 오늘 살고 오늘 죽어 always 그리고 먼저 걸어서 노래 친구들은 아파 친구들은 아파 친구들은 아파 친구들은 아파 친구들은 아파 친구들은 아파 So you better pay me for 에이 여러분들